দুশমন অলে হদে নবী হবরত যাই ন ফারে। ফটু যাই দে ফটু। কে ওডো? হদে এডে ফট আছে না? মার মা ফটর ফঅল অইয়ে দে না এডে। ফেরেশতা দুয়া যাইবো না ন যাইবো? হঅ যাইবো। তই ইন যাইতে অইলে ফট ছাড়া নবী কে যাই ন ফাইত্তো? হদে ইন তো নূর। তই নবী কি? হদে মেডি। এই দুশমন অল, যিনর লই অনরা বেয়ালা গরর মাঝে মধ্যে, যিনর লই অনরা খাতির গরর, আরো দোয়ানত বই বেড়ি মারর, বেয়ালা গরি ফেলাইয়ে দে ভুল গইজ্জি ন হঅ, কি ইতারা মানুষ নয় নে, নামাজ কালাম বেগ্গিন ঠিক আছে, তোরা আমরা বেশ কম দেরি। হত্তর যারগো, হত্তর যারগো, তোরা বাইজ্জে রুড়ি যাইতে চাই। ন হঅ দে জীবনে ভুল গইজ্জি, আঁই তওবা গইজ্জি, ইয়ান ন হঅ। কি বউ ইতারা মানুষ নয় নে। বেড়ি মারে দিবা, আতার শোষ চিনি দিলে অফুয়া তুই তুই। হইয়ুম, ইন হই সাইজ্জুম না, উনো না। আগে গরি যাই, ওয়াজ গরি তো মানুষ না। আরার ডইল্যা, আরার ডইল্যা হঅ দিতে রে, হই দি। ঠান্ডা আইসো। তোরা ওডা বড় বড় বনুত ফরি থাকস দে এক সপ্তাহ। বজ্জালকার দি কুল ন ফার। তোঁয়ারা বেয়াগ আজি দুনিয়ারে আলতু ফালতু বুঝই। মানুষত্তুন ইজ্জত, সম্মান, তাজিম বেগ্গিন লই গিয়ে গই তোঁয়ারা, কিচ্ছু ন রাখো। আজি সব মাজার ভাঙ্গের, আর কে মাজারর ডেক চুরি গরের, আর কে মাজারর মইষ চুরি গরের, ঠিক না বেঠিক? ইন আঁরা দেখাই দিলে হদে গাইল দে। দেখাই দিলে কি? কি গাইল দিলে এডে এদুগুন মানুষ, শিক্ষিত মানুষ বইস্যে দে, ইবা তো ডর লাইগ্যে, ট্রাইব্যুনালত থাকে বুলি হঅ, ধরি এরে দ্রুত বিচার গরিবো। তইলে হইতাম চাইদ্দে, যদি এই মজলিসত আঁরা গাইল দিয়ে দে, শিক্ষিত মানুষ অলে হইবো দে হুজুর, অনরারে আনি দি টিয়া ফইসা দিয়েরে ওয়াজ গরিবাল্লাই, গাইল কে দঅ, হইবো না ন হইবো? তই গাইল দে, গাইল দে কিল্লাই হঅর, ইয়ান হঅ। কমবখত, শেরে বাংলা হুজুররে শান্তি ন দে। গাইল দিয়ে দে, ইয়ান ন শুধু, ইবারে নিয়েরে মাইজ্জে ফইজ্জন্ত, কেনে না? খন্দকার জবিনর মইধ্যে আরা গরি মারি ন ফেলাইয়ে না? হনদিন উগ্গা ফোয়া, হনদিন দুশমন রসুলরে ফরিবাল্লাই ন দিবে। ইতারা ফজরত দালাল ছাড়ি দে। বুড়া বুড়ি অল মসজিদত্তুন বাইরে দে। ঠান্ডা লাইগ্যে। ঘরত ন যায় চা খাইতো কিয়া? ফত্যেকর ঘরর বজি শহরত ন উডে। বজি শহরত উডে না? ন উডে। তে চার দোয়ানত বই যাই, উগ্গা রুটি দি এক্কানা চা খাইতো। 10-12 জনে চা খার, বুড়া বুড়ি মুসল্লি। একজন আইয়েরে হয় দে, ওডা, এ আঁর কাক্কু তোরা বিয়াগ্গুনরে আজি আঁর ফইসা দি চা দিবি দি। উগ্গা উগ্গা গরম গরম রুটি দি চা দে। কাক্কু অলে গুরা গুরা আঁসে। ন হঅ দে ঘটনা কি? ও তুই কে চা খাবাইতে, আঁরা কি ফেতনি নে? ন হয় কে? মক্তব আলী বেউনে খাইবে লাগে, কেনে নে? খায়? হয় দে কাক্কু খালিয়া। ইন্দি সুন্নি মুলই ওয়াজ গইজ্জে দে কেন লাইগ্যে? হয় দে কেন লাইগ্যে হঅ দে ওডা, কইলজা ছিঁড়ি ফেলাইয়ে। সুন্দর ওয়াজ গইজ্জে। সুন্নি অলে ওয়াজ নসিহত বড় সুন্দর গরে। কিন্তু কোরআন শরীফ গলত ফরে। আচ্ছা, হই দিল দিতে। কোরআন শরীফ গলত ফরে। তই এতল্লাই কাক্কু এক কাম গরিবি। ফোয়ারে মুখ ফুড়িবার সমত ওয়াবি মাদ্রাসাত গলাই দিবি। বছর দুই বছর ইতে এডে একবার কোরআন শরীফ সহি শুদ্ধ গরি ফইল্লে, তা আনিয়েরে সুন্নি বানাই ফেলাইবে। দেখো রে, ইনজেকশন ভালা গরি দিয়ে না ন দে? এ বাল্য আদ্দান ন গরে, ঘরত দেখা দিয়া, কেতাখানি ছিল। আঁই আঁর নাতিরে ওয়াবি মাদ্রাসাত দিয়েছুম। ইতে আগে আগে গালর আর ভাঙ্গি ফেলক, তই এনে লইছুম। গালর আর ভাঙ্গি তো নিয়ে দাঁড়ে, আর বাসারে দি ভাঙ্গি দিয়ে, কেনে? আর ভাঙ্গা হতে। তইলে আল্লাহর মাহবুব নবী নূর প্রকৃত। যেত্তে ফোশাক ফরি ফেলে আঁরার লই বসবাস গরে, এত্তে সুরতে দেখা যায় দে আঁরার ডইল্যা। যেত্তে আসমানি জগতত যাগই, এত্তে বলে মলকি সুরত। যেত্তে লামকানত যাগই, জিবরিলে হদ্দে, আঁইও ন জানি নবী হন সুরত লইয়ে। যিবে সুরত বদলিত ফারে। কিয়া? ক্ষমতা আছে। ওবা, ফেরেশতা অলে সুরত বদলি ন ফারে? এই মাহফিলর মাঝে ক্ষমতা, এক ডজন ফেরেশতা আছে। কিন্তু বেগ্গুনে দেহদ্দে মানুষ। আল মালাইকাতু নুরিয়ুন, ফেরেশতা অল বেগ্গুন নূর, ওয়া হুম ইয়াতাশাক্কালুনা বি আশকালিন মুখতালিফা, ইতারা বিভিন্ন সুরত এখতিয়ার গরিত ফারে। তিয়াত আঁর উকিল সাবর সুরত, তিয়াত অতিথি সাবর সুরত, তিয়াত ইমাম সাবর সুরত, সুরত বদলিত ফারে ইতারা। তো আল জিন্নিয়ু নারিয়ুন, জিন অল আগুনর তৈয়ারি। ওয়া হুম ইয়াতাশাক্কালুনা বি আশকালিন মুখতালিফা। জিন অলে সুরত বদলিত্তারে, মজলিসত আইলে মানুষ্যর সুরত লইত্তারে। জিনে সুরত বদলিত ফাইল্লি, ফেরেস্তায় সুরত বদলিত ফাইল্লি, নবী ন ফারে? তাইলে নবী ইবারে আঁর ঢইল্লা কিল্লা হঅ? ইবা তো আঁরার লাই দুনিয়াত আইস্যে দে, আঁরারে শিক্ষা দিবার লাই যে বিয়া কেনে গরিবে, বাইল বাইচ্চা কেনে জনম দিবে, হাট বাজার কেনে গরিবে, ব্যবসা বাণিজ্য কেনে গরিবে, দুনিয়ারে হালাল পথে কিভাবে চলাইবে, ইয়ান শিক্ষা দিতে আইস্যে দে। না, আঁর ঢইল্লা কিল্লা হঅ? যদি আঁর ঢইল্লা অয়, আঁই তইলে আরেক্কান ধরি। আঁরা ফুরুষ অলরে কোরআন শরীফে একসাথে চাইরগুয়া বিয়া গরিবল্লা এজাজত দিয়ে। হবো বা? আইচ্ছা। فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع। চাইরগুয়া বিয়া একসাথে গরিত ফারিবা। তবে হ্যাঁ, وإن خفتم ألا تعدلوا, যদি, কোরআন শরীফর আয়াত, যদি তুঁই ডরাইতে লাইগ্যো দে, বিচার গরিত ফাইত্তা ন বরাবর, তুঁই জাস্টিস, তুঁই বিচার গরিত ফাইত্তা ন বরাবর, তুঁই ডরাইতে লাইগ্যো, তইলে হয় দে فواحدة, উগ্গুয়া তোঁয়ার লাই যথেষ্ট। কোরআন শরীফর আয়াত, উগ্গুয়া ফুরুষরে চাইরগুয়া বিয়া গইত্তো হইয়্যে একসাথে। যদি হাবাইত্তারে, ইনসাফ গরিত্তারে, বিচার গরিত্তারে, বরাবর বিচার। তো যদি গরিত ন ফারো, فواحدة, উগ্গুয়া তোঁয়ার লাই যথেষ্ট। আল্লাহর কোরআনে ফয়সালা দি ফেলি, বুইজ্জো না? তইলে নবী যে 11 গরিব, কোরআন শরীফর আয়াত তো নবীর লাই যদি ন আইয়্যে কা, আঁরার লাই কা আইস্যে? আঁরা বুঝিতে লাইগ্গুন না? একসাথে হউয়া গইজ্জে নবী? তো এই কোরআন শরীফর আয়াত হডে গেল? এনে নবী বলে কি আসাসি কি অসুবিধে? হদে আঁই কানা ফোয়া, আন্ধা ফোয়া ন, আঁই অনত্তুন উগ্গুয়া গম ফোয়া তোয়াইলাম, আঁরে আন্ধা কা দি? এন হইয়েরে নবী বলে হোলত লই কাবা শরীফর ভিতরে মওলা আলীরে ঢুলা শুরু গইল্লো। মওলা আলী বলে চোখ দুনুয়া খুলিয়েরে আঁর নবীরে চাই রইয়্যে। আমেনা খাতুন, ওরে ফাতেমা বিনতে আসাদে হদে, ফুল্লে ফুত, তোঁয়ারে চিনিবার কুদরত নাই, তুঁই শাহেনশাহে বেলায়েত। অ ফুত, তুঁই বেলায়েতর গাট্টি লইয়েরে দুনিয়াত আইস্যো দে। আল্লায় তোঁয়ারে এলমে খিজিরি দান গইজ্জে দে। আল্লায় তোঁয়ারে এলমে লদুনি দান গইজ্জে দে। অ ফুত, তুঁই চোখ কাড়ি আছিলা দে, মা ন চঅ, কাবা শরীফ ন চঅ, কিয়া? কাবার কাবা চাইবার লাই, যতক্ষণ কাবার কাবা ন অইয়্যে, এতক্ষণ চোখ কাড়ি আছিলা দে। আচ্ছা, আল্লাহর কাবা ভিতরে বাইচ্চা প্রসব গইজ্জে যে, এডে লৌফানি ফইজ্জে বুলি মনে অর না অনরাত্তে? আর নয়, লৌফানিওয়ালা মাইয়াফোয়া যদি অইতো, তইলে কাবার দরজা খোদায় খুলি ন দিতো। এডে লৌফানি নাই, পবিত্র হনা, পবিত্র। এই লৌফানি মুক্ত মওলা আলী শেরে খোদা। আঁর নূর নবীর নূর সাইয়্যিদা বতুলে ফাতেমা জাহরায়ে ফুল। ইবার ঘরত ইমাম হাসান অইয়্যে, ইবার ঘরত ইমাম হুসাইন অইয়্যে, ইবার ঘরত ইমাম হুসাইন অইয়্যে, ইবাত্তু উগ্গুয়া মাইয়াফোয়া অইয়্যে দে জয়নব বিনতে ফাতেমা। এই চাইরগুয়া বাল বাইচ্চা অইয়্যে দে, আঁর মা ফাতেমাত্তে বলে এক ফোঁড়া লৌফানি ন আছিল। বড় গরি হঅ সুবহানাল্লাহ। হুজুরে গাউসে পাক ফাতেমায়ে সানি উম্মুল খাইরর ঘরত্তুন তশরিফ আইন্নুন দে, এক ফোঁড়া লৌফানি ন আছিল। গরিবে নওয়াজ সৈয়দনা হযরত খাজা মুঈনুদ্দিন চিশতি সঞ্জরি আলাইহির রহমত, সৈয়দা নূর বিবির ঘরত্তুন আইস্যিল, মার নাম নূর বিবি। আর এক ফোঁড়া লৌফানি ন আছিল। এতাল্লাই বাবুল আনজাসর মধ্যে লেখের দে, দুনিয়ার মধ্যে বেগ্গুন লৌফানিওয়ালা, কিন্তু কিছু কিছু জাতে পাক আছে দে, যারার মাত্তে লৌফানি নাই। বড় গরি হঅ, সুবহানাল্লাহ। ইন তমিজ গরন ফরিবো। ইন ইজ্জত সম্মান আল্লায় দিয়ে দে, আঁরাত্তু ইন দঅন ফরিবো। বেগ্গুনরে এক গরিলে মনে গইল্লে অইবো না। ইমাম মুক্তাদির ভিতরে তো বেশ কম আছে। ইমাম সাব যাত্তে ইমামতির ফোস্টত যায়, এত্তে হদে أنا إمام لمن حضر ومن يحضر। আঁই হাজির আছে দে ইতারার ইমাম, আর কিয়া আইয়েরে ফিছদি হাজির অইবো দে ইতারার। আর আঁরা হইয়ুম দে اقتديت بهذا। তাইলে ইমাম মুক্তাদির ভিতরে সামান্য বেশ কম নাই? এই আল্লার রসুলুল্লাহ হদ্দুর বেশকম থাইত ফারে ইয়ান হত? 27খান পোস্ট বেশকম বুলি হদ্দে। বন্দা আয়াতে রসুলর ভিতরে 27খান পোস্ট বেশকম বুলি হদ্দে। এতাল্লাই অনরা ইন হুঁশিয়ার থাইক্কো। সুন্নি তৈয়ার থাকো, প্রজন্মরে সুন্নি বানো, প্রজন্মরে। আল্লাহ শুধু ন তোয়ায়, আল্লাহ কলব তোয়ায় দে, কলব। না বলে কিয়া? আজান দিয়ে দে শুদ্ধ ইবার নাম সৈয়দনা বেলাল। শুদ্ধ আজান দিয়ে দে ইবা উম্মে মকতুম। সাহাবা অক্কলে হদ্দে, রসুল, বেলালে আশহাদু আন্না হইত ন ফারে, আসাদু আন্না হয়। তে তাইলে উম্মে মকতুমরে হঅ আজান দিতু, আজান দিতু। উম্মে মকতুমর আজান যেনে শুদ্ধ, এনে গলাত্তুন বেশি সুন্দর। হ্যাঁ, তোঁয়ারা যেতে বেগ্গুনে হঅর, আঁই 10 জনর বারা নাই। অ বেলাল, হালিয়া ফজরত আজান তুই দিবি, হালিয়াত্তুন উম্মে মকতুম দিবো। উম্মে মকতুম আইয়েরে আজান দিয়ে দে, অন্ধ সাহাবা। আজান দিয়ে দে গাছ বাশ উডাই ফেলাইয়ে, মাইয়াফোয়া মরত বলে আইয়েরে ঢেউ খেলে, এত ফর্দার আয়াত নাজিল ন অয়। আরে মানুষ কি মানুষ? ফজর নমাজ ফরিবার টাইম ন আছে না? আছে না নাই? টাইম ন অর। অর্থাৎ ফজরর টাইম ন অর। তখন বলে আল্লায় ডাক দি, জিবরিল, এক্কানা গরি আঁর নবীর হাছে যও। আঁর বেলাল আজি এখনো ঘুমত্তুন তার ন ফাই, আঁর বেলালর আজান কেনে ফইল্লো? বেলালর আজানর অপেক্ষায় রই দে আঁই খোদায়। এতাল্লাই সূর্যরে হই দে, সূর্য তুই ন উডিস, আঁর বেলালে আজান ন দে। তাইলে শুদ্ধ না, আল্লাহ শুদ্ধরে কবুল গইজ্জে দে না অশুদ্ধরে কবুল গইজ্জে দে? কিয়া, ইবার কলবর মধ্যে শুদ্ধ আছে। কলব কি আছে? কলব শুদ্ধ। কলব শুদ্ধ অইলে দে ইনরে হয় দে ইমানদার। কলব শুদ্ধ। জবান শুদ্ধ অইলে অইতো ন। এতাল্লাই ডক্টর ইকবাল হদ্দে, رہ گئی رسمِ اذاں روحِ بلالی نہ رہی، فلسفہ رہ گئی تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজ্জালির শিক্ষা ছাড়া। বড় গরি কও সুবহানাল্লাহ। বেশি শুদ্ধ ন যাইও। আল্লামা নঈমী সাব, হাশেমী সাব, ইতারা দুনিয়ারে কাঁপাই ছাইজ্জে দে, যাতার সময় অলি অইয়ে দে, ইন কি খারেজি মাদ্রাসাত ফইজ্জিল না? কিতাবত লেখেদ্দে, আজরাক নামে এক মানুষ, রসুলুস সাহাবা। তে ইবার ফোয়া আবি আউফার কাছে গিয়ে, বন্ধুর, বাফর বন্ধুর কাছে। হদ্দে, من أنت؟ দে أنا فلان ابن فلان। আঁই অমুকর ফোয়া অমুক। আজরাকর ফোয়া। হদ্দে, এই, ما فعل أبوك؟ তোঁয়ার বাফে কি রে? হদ্দে, হুজুর, আঁর বাফরে তো কতল গরি ফেলাইয়ে। হনে? আজরাকা, না। আজরাকা আঁর বাফরে কতল গরি ফেলাইয়ে। হদ্দে না? হদ্দে, لعن الله على الأزارقة مرتين أو ثلاثا। দুইবার অথবা তিনবার লানত দিয়ে, তার উঅরে খোদার লানত, তার উঅরে খোদার লানত। তে কাডাকাডি গরিয়েরে তোঁয়ার বাফরে কাডি ফেলাইয়ে দে নে আজরাকা। তই এরে হদ্দে حدثنا رسول الله صلى الله عليه وسلم। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস বয়ান গইজ্জে দে, الخوارج كلها كلاب أهل النار। যত খারেজি আছে, বেগ্গুন জাহান্নামর কুত্তো, জাহান্নামর কুত্তো। তো হদ্দে أزارقة أم خوارج؟ আজরাকা না খারেজি বেগ্গুন? হদ্দে بل الخوارج كلها। সমস্ত খারেজি অল। ইবা মেশকাত শরীফর হাদিস। সমস্ত এবেলা নবীর বদদোয়া দিয়ে। তে ইবা এডিল্লা হঅর ফিন্দি ওয়াজ গরের, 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 গরের। শেষে দেখা দে, খেয়াল রাইক্কো, নবী নূর ন, নবী মেডি। আর এদিকে ওয়াজ গরের, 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 মানুষজন জমাই ফেলাইয়ে। হদ্দে বা খেয়াল রাইক্কো, নবী সশরীরে মেরাজত ন যায়, ঘুমুত গেইয়ে দে ঘুমুত। আর এদিকে ওয়াজ গরের, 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 মানুষজন জমাই ফেলাইয়ে। হদ্দে বা খেয়াল রাইক্কো, নবী কবরে কবরে ন যায়, ফটু যায় দে ফটু। আর এদিকে ওয়াজ গরের, গরের, ও বা খেয়াল রাইক্কো, নবী গায়েব ন জানে, গায়েব জানিলে শিরিক অইবো। ইন কি মুনাফিকি ন? আবার হঅ না। হঠাৎ গরি মরি গিয়ে। তে আল্লাহর কি মর্জি, তার ঘরত দুয়া চারগো মরতফোয়া আছে দে, বেগ্গুন নবীর সাহাবা। বেগ্গুন নবীর। ইতারা দুঁইত্তে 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 রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, খুশির খবর আছে। খুশির খবর কি? হুজুর, আঁরার মুনাফিক্কা মরি গিয়ে। ফঅলে হদ্দে, আঁর বাপ মরি গিয়ে ইয়ান হঅ। আঁরার মুনাফিক্কা মরি গিয়ে। হুজুরে গুরা গুরা আঁসে। হদ্দে তই? হয় তই আর কি হুজুর? আল্লায় ফতোয়া দিয়ে দে, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফিকর দরজা জাহান্নামর নিম্নস্থলে। জাহান্নামর নিম্নস্থলে। আল্লায় তো শেষ গরি দিয়ে, ফতোয়া দিয়ে জাহান্নামর নিচে তার দরজা। হুজুর গুরা গুরা আঁসে। তে হাজার অইলেও বাপ দে, ভিতরে কিনি কিনি মহব্বত ন আছে? তে হদ্দে হুজুর, আঁরার মুনাফিক্কা আইজো ফইজ্জন্ত বেহেস্ত যাইবার এক্কান রাস্তা আছে। হদ্দে ভাই, ইয়ান কি? হদ্দে ইয়ান অইয়ে দে, সোনার মদিনার নবী যদি আঁর বাফরে মাফ গরি দে, এবং আঁর বাফর জানাজা আঁর নবী ফরাই দে, আজিয়েত্তুন আবার বেহেস্ত যাইবো গই। তইলে নবী জাহান্নামীরে জন্নতি গরিবার ক্ষমতা আছে না নাই? সাহাবা অলে হদ্দে না, ইয়া, সাহাবা অলে হদ্দে না। হুজুরে বলে হঅর ফিন্দি ফিন্দিয়েরে ঘরত্তুন বাইর। ইতারা মনে গরেদ্দে জানাজাত যাইবো। 10-20 হাঁই দিয়ে। এত্তে খলিফাতুর রাসূল, খলিফাতুল মুসলিমিন হযরতে সাইয়েদনা ওমর ইবনুল খাত্তাব হু হু গরি হাঁদের, খোদা, এই মুনাফিকে হতক্কান মুনাফিকি গইজ্জে, তোঁয়ার নবীয়েও জানে, তুঁইও জানো। আল্লাহ, আজিয়া আবার তোঁয়ার নবীয়ে এই মুনাফিকর এতাইন হষ্ট দিয়নর ফরে জানাজা ফরাইতো যা। আল্লাহ, যদি তোঁয়ার নবী যদি আজিয়া জানাজা ফরাই ফেলায়, কিয়ামত ফইজ্জন্ত মুনাফিকর জানাজা ফরন্নান সুন্নত রসুল অইবো, আঁরাত্তু ফরন ফরিবো। আল্লাহ, আঁর হইলজারে বুঝ দিত ন ফারিদ্দে, তুই এক্কিনি লামকানত্তুন ফয়সালা দে, বড় গরি হঅ সুবহানাল্লাহ। এন হইতে আল্লাহ হদ্দে, জিবরিল, তুই দে আঁর বন্ধুর সামনে থিয়া। আইয়ে তি, এলা হঅ, ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। ইয়া জিবরিলে হদ্দে। কোরআন শরীফ আইন্যে দে। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা। নমাজ ন ফইজ্জো, ও বন্ধু, ইতার নমাজ ন। ইতার ডইল্যা যেদুক্কুন মুনাফিক কিয়ামত ফইজ্জন্ত আইবো, হনকিয়ার জানাজা ফরন ফইত্তো ন। ওয়ালা তাকুম, ইতারা মাতা আবাদা, হামিশাল্লাই মরি গিয়ে, হামিশাল্লাই জাহান্নামি গিয়ে গই। ইনুর জানাজা ন ফরিবে, মুনাফিকর জানাজা। তো, ওয়ালা তাকুম আলা কবরিহি, বন্ধুরে, হনে হারনে, হনকিয়ার মায়াত ফরিয়েরে, মুনাফিকর কবর জিয়ারত ন গরাইয়ো। আঁর বন্ধু যদি মুনাফিকর কবরত থিয়াই যায়, আঁত্তে মাফ গরি দন ফরিবো কবরর ভিতরে অইলেও, বন্ধুর হারনে, এতাল্লাই জানাজা ন ফরাইবে, ও বন্ধু, কবর জিয়ারত ন গরিবে। 10 পারা, সূরা তওবার ভিতরে আয়াত আছে। আছে না? অনাবস্থান না? অবস্থা তো বুঝলো। 10 পারা। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি। এতাল্লাই হন দুশমন অলে হদ্দে নবী কবরত যাই ন ফারে। ফটো যাই দে ফটো। কে ওডো? হদ্দে এডে ফটো আছে না? মার মা ফটোর বল অইছে দে এডে। ফেরেশতা দুয়া যাইবো না, নবী কবরত যাইবো। তই ইন যাইতে ফটো ছাড়া নবীকে যাই ন ফাইত্তো। হদ্দে ইন তো নূর। তই নবী কি? হদ্দে মেডি। এই দুশমন অল, যিনর লই অনরা বেলা গরর মাঝে মধ্যে, যিনর লই অনরা খাতির গরর, আগে মাসে আরো দোয়ানত বই বেড়ি মারর, বেলা গরি ফেলে ইদে ভুল গইজ্জে ন হঅ, কি ইতারা মানে নয় নে, নামাজ কালাম বেগ্গিন ঠিক আছে, তোরা আমরা বেশ কম দেরি। হত্তর যারগো, হত্তর যারগো, তোরা বাইজ্জে রুড়ি যাইতে চাই। ন হঅ দে জীবনে ভুল গইজ্জি, আঁই তওবা গইজ্জি, ইয়ান ন হঅ। কি বউ ইতারা মানে নয় নে। বেড়ি মারি দিবে, আতার শোষো চিনি দিলে অবো তুই করি। হইয়ুম, ইন হই সাইজ্জুম না, উনো না। আগে গরি যাই, ওয়াজ গরি দিমু না। আরার ডইল্যা, আরার ডইল্যা হঅ দিতে না, হই দি। ঠান্ডা আইসো। তোরা ওডা বটবটি বনত ফরি থাকস দে এক সপ্তাহ। বজ্জাল কা দি কুল ন ফার। তোঁয়ারা বেগ আজি দুনিয়ারে আলতু ফালতু বুঝই। মানুষত্তুন ইজ্জত, সম্মান, তাজিম বেগ্গিন লই গিয়ে তোঁয়ারা, কিচ্ছু ন রাখো। আজি সব মাজার ভাঙ্গের, আর কে মাজারর ডেক চুরি গরের, আর কে মাজারর মইষ চুরি গরের, ঠিক না বেঠিক? ইন আঁরা দেখাই দিলে কদে গাইল দে। দেখাই দিলে কি? কি গাইল দিলে? এডে এদুগুন মানুষ, শিক্ষিত মানুষ বইস্যে দে, ইবা তো ডর লাইগ্যে, ট্রাইব্যুনালত থাকে বুলি হঅর, ধরিয়েরে দ্রুত বিচার গরিবো। তইলে হইতাম চাইদ্দে, যদি এই মজলিসত আঁরা গাইল দিয়ে দে, শিক্ষিত মানুষ অলে হইবো দে, হুজুর, অনরারে আনি দে টিঁয়া ফইসা দিয়েরে ওয়াজ গরিবাল্লাই, গাইল কে দঅ? হইবো না ন হইবো? তই গাইল দে, গাইল দে কিল্লা হঅর? ইয়ান হঅ। কমবখত, শেরে বাংলা হুজুররে শান্তি ন দে। গাইল দিয়ে দে, ইয়ান ন শুধু, ইবারে নিয়েরে মাইজ্জে ফইজ্জন্ত, কেন না? হন্দিক্কার জবিনর মইধ্যে আড়া গরি মারি ন ফেলাইয়ে না? হনদিন উগ্গা ফোয়া, হনদিন দুশমন রসুলরে ফরিবাল্লাই ন দিবি। ইতারা ফজরত দালাল ছাড়ি দে। বুড়া বুড়ি অল মসজিদত্তুন বাইরে দে। ঠান্ডা লাইগ্যে। ঘরত ন যায় চা খাইতো কিয়া? ফত্যেকর ঘরর বজি শঅরত ন উডে। বজি শঅরত উডে না? ন উডে। তে চার দোয়ানত বই যাই, উগ্গা রুটি দি এক্কানা চা খাইতো। 10-12 জন চা খার, বুড়া বুড়ি মুসল্লি। একজন আইয়েরে হঅদে, "ওরা, এ আঁর কাক্কু তারা বিয়াগ্গুনে রাতি আঁর ফইসা দি চা দিবি দি। উগ্গা উগ্গা গরম গরম রুটি দে চা দে।" কাক্কু অলে গুরা গুরা আঁসে। ন হঅদে ঘটনা কি? ও তুই কে চা খাবাইতে, আঁরা কি ফেতনি নে? ন হয় কে? মক্তব আইলে বেউনে খাইবে লাগে, কেন নে? খায়? হঅদে কাক্কু হালিয়া ইন্দি সুন্নি মুলই ওয়াজ গইজ্জে দে কেন লাইগ্যে? হঅদে কেন লাইগ্যে হঅদে ওরা হইলজা ছিঁড়ি ফেলাইয়ে। সুন্দর ওয়াজ গইজ্জে। সুন্নি অলে ওয়াজ নসিহত বড় সুন্দর গরে। কিন্তু কোরআন শরীফ গলত ফরে। আচ্ছা, হই দিল দিতে। কোরআন শরীফ গলত ফরে। তই এতল্লা কাক্কু এক্কা হাম গরিবি। ফোয়ারে মুখ ফুড়িবার সমত ওয়াবি মাদ্রাসাত গলাই দিবি। বছর দুই বছর ইতে এডে একবার কোরআন শরীফ সহি শুদ্ধ গরি ফইল্লে, তা আনিয়েরে সুন্নি বানাই ফেলাইবে। দেখো রে, ইনজেকশন ভালা গরি দিয়ে না ন দে? এ বাল্য আদ্দান ন গরে, ঘরত দেখা দিয়া, কেতাখানি ছিল। আঁই আঁর নাতিরে ওয়াবি মাদ্রাসাত দিয়্যুম। ইতে আরে আগে গালর হাড় ভাঙ্গি ফেলক, তই এনে লইস্যুম। গালর হাড় ভাঙ্গি তো নিয়ে দাঁড়ে, আর বাসারে দি ভাঙ্গি দিয়ে, কেন রে? আর ভাঙ্গা হতে। তইলে আল্লাহর মাহবুব নবী নূর প্রকৃত। যেত্তে ফোশাক ফরি ফেলে, আঁরার লই বসবাস গরে, এত্তে সুরতে দেখা যায় দে আঁরার ডইল্যা। যেত্তে আসমানি জগতত যায়গই, এত্তে বলে মলকি সুরত। যেত্তে লামকানত যায়গই, জিবরিলে হঅদ্দে, আঁইও ন জানি নবী হন সুরত লইয়ে। যিবা সুরত বদলিত ফারে। কিয়া? ক্ষমতা আছে। ওবা, ফেরেশতা অলে সুরত বদলি ন ফারে? এই মাহফিলর মাঝে এক ডজন ফেরেশতা আছে। কিন্তু বেগ্গুনে দেহদ্দে মানুষ। আল মালাইকাতু নুরিয়ুন, ফেরেশতা অল বেগ্গুন নূর, ওয়া হুম ইয়াতাশাক্কালুনা বি আশকালিন মুখতালিফা। ইতারা বিভিন্ন সুরত এখতিয়ার গরিত ফারে। তিয়াত আঁর উকিল সাবর সুরত, তিয়াত অতিথি সাবর সুরত, তিয়াত ইমাম সাবর সুরত। সুরত বদলিত ফারে ইতারা। তো আল জিন্নিয়ু নারিয়ুন, জিন অল আগুনর তৈয়ারি। ওয়া হুম ইয়াতাশাক্কালুনা বি আশকালিন মুখতালিফা। জিন অল সুরত বদলিত ফারে। মজলিসত আইলে মনুষ্যর সুরত লইত ফারে। জিনে সুরত বদলিত ফাইল্যে, ফেরেশতায় সুরত বদলিত ফাইল্যে, নবী ন ফারে? তাইলে নবী ইবারে আঁর ডইল্যা কিল্লা হঅ? ইবা তো আঁরার লয়। দুনিয়াত আইস্যে দে আঁরারে শিক্ষা দিবার লাই যে বিয়া কেনে গরিবে, বাইল বাইচ্চা কেনে জনম দিবে, হাট বাজার কেনে গরিবে, ব্যবসা বাণিজ্য কেনে গরিবে, দুনিয়ারে হালাল ফথে কিভাবে চলাইবে, ইয়ান শিক্ষা দিতে আইস্যে দে। না, আঁর ডইল্যা কিল্লা হঅ? যদি আঁর ডইল্যা অয়, আঁই তইলে আরেক্কান ধরি। আঁরা ফুরুষ অলরে কোরআন শরীফে একসাথে চাইরগুয়া বিয়া গরিবল্লা এজাজত দিয়ে। হবো বা? এইসব। ফানকিহু মা তাবা লাকুম মিনান নিসাই মাসনা ওয়া সুলাসা ওয়া রুবা। চাইরগুয়া বিয়া একসাথে গরিত ফারিবা। তবে হ্যাঁ, ওয়া ইন খিফতুম আল্লা তা'দিলু। যদি, কোরআন শরীফর আয়াত, যদি তুঁই ডরাইতে লাইগ্যো দে, বিচার গরিত ফাইত্তা ন বরাবর, তুঁই জাস্টিস, তুঁই বিচার গরিত ফাইত্তা ন বরাবর, তুঁই ডরাইতে লাইগ্যো, তইলে হয় দে ফাওয়াহিদা, উগ্গুয়া তোঁয়ার লাই যথেষ্ট। কোরআন শরীফর আয়াত। উগ্গা ফুরুষরে চারগো বিয়া গইত্তো হইয়ে একসাথে। যদি হাবাইত্তারে, ইনসাফ গরিত্তারে, বিচার গরিত্তারে, বরাবর বিচার। তই যদি গরি ন ফারো, ফাওয়াহিদা, উগ্গা তোঁয়ার লাই যথেষ্ট। আল্লাহর কোরআনে ফয়সালা দি ফেলি, বুইজ্জো না? আচ্ছা। তইলে নবী যে 11 গরিবো, কোরআন শরীফর আয়াত তো নবীর লাই যদি ন আইয়ে কা, আঁরার লাই কা আইস্যে? আঁরা বুঝিতে লাইগ্গুন না? একসাথে হউয়া গইজ্জে নবী, তই কোরআন শরীফর আয়াত ইবা হডে গেল? এনে নবী বলে, কি আছে, কি অসুবিধে? হদে আঁই হানা ফোয়া, আঁদা ফোয়া ন চাই। আঁই অনত্তুন উগ্গা গম ফোয়া তোয়াইলাম। আঁরে আঁদা কা দি? এন হইয়েরে নবী বলে হোলত লই কাবা শরীফর ভিতরে মওলা আলীরে ঢুলা শুরু গইল্লো। মওলা আলী বলে চোখ দুনুয়া খুলিয়েরে আঁর নবীরে চাই রইয়ে। আমেনা খাতুন, ওরে ফাতেমা বিনতে আসাদে হদে, ফুল্লে ফুত, তোঁয়ারে চিনিবার কুদরত নাই, তুঁই শাহেনশাহে বেলায়েত। অ ফুত, তুঁই বেলায়েতর গাট্টি লইয়েরে দুনিয়াত আইস্যো দে। আল্লায় তোঁয়ারে এলমে খিজিরি দান গইজ্জে দে। আল্লায় তোঁয়ারে এলমে লদুনি দান গইজ্জে দে। অ ফুত, তুঁই চোখ কাড়িয়াছিলা দে, মা ন চঅ, কাবা শরীফ ন চঅ, কিয়া? কাবার কাবা চাইবাল্লাই, যতক্ষণ কাবার কাবা ন আইয়ে, এতক্ষণ চোখ কাড়িয়াছিলা দে। আচ্ছা, আল্লাহর কাবা ভুতরে বাইচ্চা প্রসব গইজ্জে যে, এডে লোফানি বইজ্জে বুলি মনে অর না অনরাত্তে? আর না, লোফানিওয়ালা মাইয়াফোয়া যদি অইতো, তইলে কাবার দরজা খোদায় খুলি ন দিতো। এডে লোফানি নাই, ফবিত্র খানা, ফবিত্র। এই লোফানি মুক্ত মওলা আলী শেরে খোদা। আঁর নূর নবীর নূর। সাইয়্যিদা বতুলে ফাতেমা জাহরায়ে ফুল। ইবার ঘরত ইমাম হাসান অইয়ে, ইবার ঘরত ইমাম হুসাইন অইয়ে, ইবার ঘরত ইমাম হুসাইন অইয়ে, ইবাত্তু উগ্গা মাইয়াফোয়া অইয়ে দে জয়নব বিনতে ফাতেমা। এই চারগো বালবাইচ্চা অইয়ে দে, আঁর মা ফাতেমাত্তে বলে এক ফোঁড়া লোফানি ন আছিল। বড় গরি হঅ সুবহানাল্লাহ। হুজুরে গাউসে পাক ফাতেমায়ে সানিয়া উম্মুল খায়রর ঘরত্তুন তশরিফ আইন্নুন দে, এক ফোঁড়া লোফানি ন আছিল। গরিবে নওয়াজ সৈয়দনা হযরতে খাজা মুঈনুদ্দিন চিশতি সঞ্জারি আলাইহির রহমত, সৈয়দা নূর বিবির ঘরত্তুন আইস্যিল, মার নাম নূর বিবি। আর এক ফোঁড়া লোফানি ন আছিল। এতাল্লাই বাবুল এনজাজর মধ্যে লেখের দে, দুনিয়ার মধ্যে বেগ্গুন লোফানিওয়ালা, কিন্তু কিছু কিছু জাতে পাক আছে দে, যারার মাত্তে লোফানি নাই। বড় গরি হঅ, সুবহানাল্লাহ। ইন তমিজ গরন ফরিবো। ইন ইজ্জত সম্মান আল্লায় দিয়ে দে, আঁরাত্তু ইন দঅন ফরিবো। বেগ্গুনরে এক গরিলে মনে গইল্লে অইবো না। ইমাম মুক্তাদির ভিতরে তো বেশ কম আছে। ইমাম সাব যাত্তে ইমামতির ফোস্টত যায়, এত্তে হদে আনা ইমামুন লিমান হাদারা ওয়া মান ইয়াহদুরু। আঁই হাজির আছে দে ইতারারও ইমাম, আর কিয়া আইয়েরে ফিছদি হাজির অইবো দে ইতারারও। আর আঁরা হইয়ুম দে ইকতাদাইতু বিহাজাল। তাইলে ইমাম মুক্তাদির ভিতরে সামান্য বেশ কম নাই? তো আল্লাহ রাসূলুল্লাহ হদ্দুর বেশ কম থাইত ফারে ইয়ান হত? 27খান পোস্ট বেশ কম বুলি হদ্দে। বন্দা এদ্দে রসুলর ভিতরে 27খান পোস্ট বেশ কম বুলি হদ্দে। এতাল্লাই অনরা ইন হুঁশিয়ার থাইক্কো। সুন্নি তৈয়ার থাকো, প্রজন্মরে সুন্নি বানো, প্রজন্মরে। কোনোদিন আল্লাহ শুদ্ধ ন তোয়ায়, আল্লাহ কলব তোয়ায় দে কলব। না বলে কিয়া? আজান দিয়ে দে অশুদ্ধ ইবার নাম সৈয়দনা বেলাল। শুদ্ধ আজান দিয়ে দে ইবা উম্মে মকতুম। সাহাবা অক্কলে হদ্দে, রসুল, বেলালে আশহাদু আন্না হইত ন ফারে, আসাদু আন্না হয়। তে তাইলে উম্মে মকতুমরে হঅ আজান দিতু, আজান দিতু। উম্মে মকতুমর আজান যেনে শুদ্ধ, এনে গলার টোন বেশি সুন্দর। হ্যাঁ, তোঁয়ারা যেত্তে বেগ্গুনে হঅর, আঁই 10 জনর বারা নাই। অ বেলাল, হালিয়া ফজরত আজান তুই ন দিবি, হালিয়াত্তুন উম্মে মকতুম দিবো। উম্মে মকতুম আইয়েরে আজান দিয়ে দে, অন্ধ সাহাবা। আজান দিয়ে দে গাছ বাঁশ উডে ফেলাইয়ে, মাইয়াফোয়া মরত বলে আইয়েরে ঢেউ খেলে, এত ফর্দার আয়াত নাজিল ন অয়। আরে মানুষ কি মানুষ? ফজর নমাজ ফরিবার টাইম ন আছে না? আছে না নাই? টাইম ন অর। অর্থাৎ ফজরর টাইম ন অর। তখন বলে আল্লায় ডাক দি, জিবরিল, এক্কানা গরি আঁর নবীর হাছে যঅ। আঁর বেলাল আজিয়া হনো ঘুমত্তুন তার ন ফাই, আঁর বেলালর আজান কেনে ফইল্লো? বেলালর আজানর অপেক্ষায় রই দে আঁই খোদায়। এতল্লাই সূর্যরে হই দঅ, সূর্য তুই ন উডিস, আঁর বেলালে আজান ন দে। তইলে শুদ্ধ না, আল্লাহ শুদ্ধরে কবুল গইজ্জে দে না অশুদ্ধরে কবুল গইজ্জে দে? কিয়া ইবার এডে কলবর মইধ্যে শুদ্ধ আছে, কলব কি আছে? কলব শুদ্ধ। কলব শুদ্ধ অইয়ে দে ইনরে হঅ দে ইমানদার। কলব শুদ্ধ। জবান শুদ্ধ অইলে অইতো ন। এতল্লাই ডক্টর ইকবাল হঅদ্দে, رہ گئی رسمِ اذاں روحِ بلالی نہ رہی، فلسفہ رہ گئی تلقینِ غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজ্জালির শিক্ষা ছাড়া। বড় গরি কও সুবহানাল্লাহ। বেশি শুদ্ধ বুঝা ন যাইয়ো। আল্লামা নঈমী সাব, হাশেমী সাব, ইতারা দুনিয়ারে কাঁপাই ছাইজ্জে দে, যাতার সময় অলি অইয়ে দে, ইন কি খারেজি মাদ্রাসাত ফইজ্জিল না? কিতাবত লেখেদ্দে, আজরাক নামে এক মানুষ, রসুলুস সাহাবা। তে ইবার ফোয়া আবি আউফার কাছে গেইয়ে, বন্ধুর, বাফর বন্ধুর কাছে। হঅদ্দে, من أنت؟ দে أنا فلان ابن فلان। আঁই অমুকর ফোয়া অমুক। আজরাকর ফোয়া। হঅদ্দে, এই, ما فعل أبوك؟ তোঁয়ার বাফে কি গরের? হঅদ্দে, হুজুর, আঁর বাফরে তো কতল গরি ফেলাইয়ে। হনে? আজরাক, না। আজরাক আঁর বাফরে কতল গরি ফেলাইয়ে। হঅদ্দে না? হঅদ্দে, لعن الله على الأزارق مرتين أو ثلاثا। দুইবার অথবা তিনবার লানত দিয়ে, তার উঅরে খোদার লানত, তার উঅরে খোদার লানত। তে কাডাকাডি গরিয়েরে তোঁয়ার বাফরে কাডি ফেলাইয়ে দে নে আজরাক। তই এরে হঅদ্দে حدثنا رسول الله صلى الله عليه وسلم। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস বয়ান গইজ্জে দে, الخوارج كلها كلاب أهل النار। যত খারেজি আছে, বেক্কুন জাহান্নামর কুত্তো, জাহান্নামর কুত্তো। তো হঅদ্দে أزارق أم خوارج؟ আজরাক না খারেজি বেক্কুন? হঅদ্দে بل الخوارج كلها। সমস্ত খারেজি অল। ইবা মেশকাত শরীফর হাদিস। সমস্ত এবেলা নবীর বদদোয়া দিয়ে। তে ইবা এডিল্লা হঅর ফিন্দি ওয়াজ গরের, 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 গরের। শেষে দেখা দে, খিয়াল রাইক্কো, নবী নূর ন, নবী মেডি। আর এদিকে ওয়াজ গরের, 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 মানুষজন জমাই ফেলাইয়ে। হঅদ্দে বা খিয়াল রাইক্কো, নবী সশরীরে মেরাজত ন যায়, ঘুমুত গেইয়ে দে ঘুমুত। আর এদিকে ওয়াজ গরের, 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 মানুষজন জমাই ফেলাইয়ে। হঅদ্দে বা খিয়াল রাইক্কো, নবী কবরে কবরে ন যায়, ফটু যায় দে ফটু। আর এদিকে ওয়াজ গরের, গরের, ও বা খিয়াল রাইক্কো, নবী গায়েব ন জানে, গায়েব জানিলে শিরিক অইবো। ইন কি মুনাফিকি ন? আবার হঅ না। হঠাৎ গরি মরি গিয়ে। তে আল্লার কি মর্জি, তার ঘরত দুয়া চাইরগো মরত ফোয়া আছে দে, বেগ্গুন নবীর সাহাবা। বেগ্গুন নবীর। ইতারা দুঁইত্তে, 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 দুঁইত্তে রসুলর দরবারত আইস্যে। ইয়া রাসূলুল্লাহ, খুশির খবর আছে। খুশির খবর কি? হুজুর, আঁরার মুনাফিক্কা মরি গিয়ে। ফোয়ালে হঅদ্দে, আঁর বাফ মরি গিয়ে, ইয়ান দেখো। আঁরার মুনাফিক্কা মরি গিয়ে। হুজুরে গুরা গুরা আঁসে। হঅদ্দে তই? হঅ তই আর কি হুজুর? আল্লায় ফতোয়া দিয়ে দে, إن المنافقين في الدرك الأسفل من النار। মুনাফিকর দরজা জাহান্নামর নিম্নস্থলে। জাহান্নামর নিম্নস্থলে। আল্লায় তো শেষ গরি দিয়ে, ফতোয়া দিয়ে জাহান্নামর নিচে তার দরজা। হুজুর গুরা গুরা আঁসে। তে আজরাইলেও বাফ দে, ভিতরে কিনি কিনি মহব্বত ন আছে? তে হঅদ্দে হুজুর, আঁরার মুনাফিক্কা আইজো ফইজ্জন্ত বেহেস্ত যাইবার এক্কান রাস্তা আছে। হঅদ্দে ভাই, ইয়ান কি? হঅদ্দে ইয়ান অইয়ে দে, সোনার মদিনার নবী যদি আঁর বাফরে মাফ গরি দে, এবং আঁর বাফর জানাজা আঁর নবী ফরাই দে, আজিয়েত্তুন আবার বেহেস্ত যাইবো গই। তইলে নবী জাহান্নামীরে জন্নতি গরিবার ক্ষমতা আছে না নাই? সাহাবা অলে হদ্দে না, ইয়া, সাহাবা অলে হদ্দে না? হুজুরে বলে হঅর ফিন্দি ফিন্দিয়েরে ঘরত্তুন বাইর। ইতারা মনে গরেদ্দে জানাজাত যাইবো। 10-20 হাঁই দিয়ে। এত্তে খলিফাতুর রাসূল, খলিফাতুল মুসলিমিন হযরতে সাইয়েদনা ওমর ইবনুল খাত্তাব হু হু গরি হাঁদের, খোদা, এই মুনাফেকে হতক্কান মুনাফিকি গইজ্জে, তোঁয়ার নবীয়েও জানে, তুঁইও জানো। আল্লাহ, আজিয়া আবার তোঁয়ার নবীয়ে এই মুনাফেকর এতাইন হষ্ট দিয়নর ফরে জানাজা ফরাইতো যার। আল্লাহ, যদি তোঁয়ার নবী যদি আজিয়া জানাজা ফরাই ফেলায়, কিয়ামত ফইজ্জন্ত মুনাফেকর জানাজা ফরন্নান সুন্নতে রসুল অইবো, আঁরাত্তু ফরন ফরিবো। আল্লাহ, আঁর হইলজারে বুঝ দিত ন ফারির দে, তুই এক্কেনে লামকানত্তুন ফয়সালা দে, বড় গরি হঅ সুবহানাল্লাহ। এন হইতে আল্লাহ হদ্দে, জিবরিল, তুই দে আঁর বন্ধুর সামনে থিয়া। আইয়ে থিয়া, এলা হঅ, ولا تصل على أحد منهم مات أبدا। ইয়া জিবরিলে হদ্দে। কোরআন শরীফ আইন্যে দে, ولا تصل على أحد منهم مات أبدا। নমাজ ন ফইজ্জো, ও বন্ধু, ইতার নমাজ ন। ইতার ডইল্যা যেতুক্কুন মুনাফেক কিয়ামত ফইজ্জন্ত আইবো, হনকিয়ার জানাজা ফরন ফইত্তো ন। ولا تقم, ইতারা مات أبدا, হামিশাল্লাই মরি গিয়ে, হামিশাল্লাই জাহান্নামি গিয়ে গই। ইউনুর জানাজা ন ফরিবে, মুনাফেকর জানাজা। তো, ولا تقم على قبره, বন্ধুরে, হনে হারনে, হনকিয়ার মায়াত ফরিয়েরে মুনাফেকর কবর জিয়ারত ন গরাইয়ো। আঁর বন্ধু যদি মুনাফেকর কবরত থিয়াই যায়, আঁত্তে মাফ গরি দন ফরিবো কবরর ভিতরে অইলেও বন্ধুর হারনে। এতাল্লাই জানাজা ন ফরাইবে, ও বন্ধু, কবর জিয়ারত ন গরিবে। 10 পারা সূরা তওবার ভিতরে আয়াত আছে। আছে না? অনাবস্থান না? অবস্থা তো বুঝলো। 10 পারা। ولا تصل على أحد منهم مات أبدا ولا تقم على قبره। এতাল্লাই